พ่ออ้วนนั่นก็หอบเมียเลยเด้ เพราะว่า อันนี้น้องก็บ่ฮู้เหมือนกัน แต่ว่าพอเราขอ เขาต้องเอาขนมเขาไปหลาย นั่นสาเหตุนี่แหละ เพราะว่าคันบ่เห็นน่ะไปนำเด้ แบบคนไทบ้านเขาก็บอกแล้วบ่ให้ไป แต่มันเอะใจหลาย แต่ว่าทุกคนนี่นะ ก่อนที่เขาเนี่ย ทุกคนมีลางสังหรณ์คือกันหมด ล่าสุดตุนตายออกมาเปิดเผยความจริงกับอาจารย์ติงลี คนที่จะเข้าไปเอาของในถ้ำ มีลางสังหรณ์เรียบร้อย บางคนถึงขั้นคอบลูกคอบเมีย ถ้า 2 วันบ่เห็นให้ไปนำเอา นั่นหมายความว่าเขาเจ้าฮู้ดี เข้าไปอาจจะบ่ได้ออกมา สบายดี FC แฟนคลับทุกๆท่าน เรื่องหลอนๆ ความจริงที่บ่เคยเปิดเผยอยู่ไสมาก่อน มามื้อนี้ท่านผู้ชม ตุนตายเป็นผู้ออกมาไลฟ์สดเปิดเผยกับอาจารย์ติงลี ถึงเหตุการณ์ที่มันเกิดขึ้น ก่อนที่เจ็ดคนจะไปติดถ้ำ หลายคนมีลางสังหรณ์ หลายคนฮู้ข่าวๆ ว่าเป็นหยังเขาเจ้าเข้าไป เขาเจ้าจึงมีชีวิตอยู่รอดหลายวัน เพราะว่าเขาเจ้าเกียมข้าวปลาอาหารไปเผื่อไว้เรียบร้อย เพราะเขาเจ้ามีลางสังหรณ์ฮู้ดีแล้วว่าเข้าไปครั้งนี้อาจจะบ่ได้ออกมาแล้ว ว่าซั่นเด้ท่านผู้ชม โดยเฉพาะคือน้องตายยกตัวอย่างให้ฟัง นั่นก็คือคนที่บอกลูกบอกเมีย คอบลูกคอบเมียเอาไว้แล้ว นั่นก็คือพ่อของท้าวอ้วน พ่อของท้าวอ้วนนี่นะเพิ่นเกียมข้าวต้มข้าวนมไปหลายเลยแหละ หลายผิดปกติ และก็บอกเมียไว้ว่าคันถ้า 2 วันบ่เห็นเพิ่นกลับออกมา นั่นหมายความว่าต้องได้ตามหา นั่นแสดงว่าก่อนที่จะเข้าไปนี่เขาเจ้าคิดตึกตองไว้เรียบร้อยแล้ว เมียก็ห้าม คนในหมู่บ้านก็พากันห้าม บ่ให้ไปบ่ให้เข้า แต่ด้วยความจนปากกัดตีนถีบ จำเป็นจะต้องได้ดิ้นรน ทางลัดที่จะ เขาเอิ้นว่าหาเงินหาคำได้หลาย มันต้องเป็นทางนี้ คันเข้าไปนี่ เฮาไปเจอแฮ่นี่ ก้อนส่ำนี้ ส่ำนี้ ส่ำนี้นี่ เฮาก็เอาไปขายได้เงินหลายล้าน แต่คันถ้าเฮาจะไปหาเวียกเฮ็ดงานทำ เดือนหนึ่งเงินเดือนจึงออก เงินเดือนก็คันทั่วไปก็ 3 ล้าน 4 ล้าน คันผู้ใดมีฝีไม้ลายมือขับแบ็คโฮได้ ขับรถเกรดรถดุดได้ ก็เงินเดือนก็สิ 7-8 ล้าน หา 10 ล้าน แต่ว่าคนอยู่บ้านนอกคอกนานี่นะ ความรู้ความสามารถบ่หลาย ก็จะได้ไปเป็นกรรมกรซื่อๆ คันกรรมกรก็เดือนหนึ่ง 3-4 ล้านอยู่บ้านนอก มันรอท่าเป็นเดือนได้เงินส่ำนั่น แต่คันถ้าเข้าไปเอาแฮ่คำอยู่ในถ้ำ เผลอๆ เฮาออกมานี่ ไป 2-3 มื้อเฮาได้เลยนี่ ล้าน 2 ล้านนี่ เกือบส่ำเงินเดือนทั้งเดือน เพราะฉะนั้นทางลัดของคนเฮามันต้องฮู้ทั้งฮู้ว่ามีลางสังหรณ์ ฮู้ทั้งฮู้ว่าอาจจะบ่ได้ออก แต่จำเป็นก็ต้องได้เข้าไป เพื่อครอบเพื่อครัว รายละเอียดให้ไปฟังจากปากตุนตายว่าเขาเจ้าเป็นแบบนี้แท้บ่ มีลางสังหรณ์แบบนี้แท้บ่ ไปชมพร้อมๆ กันเลย ขออนุญาตเจ้าของคลิปคืออาจารย์ติงลี ไป เพราะว่าฝนมันตกแฮง คันเขามาเบิ่งกะมาฟังนำกันเลย เพราะว่าเขาเตือนไปแล้ว เขาบอกว่าบ่ให้ไป ฝนมันตกแฮง แต่เขาก็พยายามสิไปนั่นแหละเนาะ ย้อนบ่มีเงินนั่นแหละ เขาก็ไป ไปหาเจีย แม่น พ่ออ้วนนั่นก็หอบเมียเลยเด้ เพราะว่า อันนี้น้องก็บ่ฮู้เหมือนกัน แต่ว่าพอเราขอ เขาต้องเอาขนมเขาไปหลาย ย้อนสาเหตุนี่แหละ เพราะว่าคันบ่เห็นน่ะไปนำเด้ แบบคนไทบ้านเขาก็บอกแล้วบ่ให้ไป แต่มันเอะใจหลาย แต่ว่าทุกคนนี่นะ ก่อนที่เขาเนี่ย ทุกคนมีลางสังหรณ์คือกันหมด แม่น ทุกคนมี นมัสการครับ นมัสการครับ คุณสุรศักดิ์ครับ นมัสการครับ ครับ คือแสดงว่าทุกคนที่เข้าถ้ำนะครับ มีลางสังหรณ์ทั้งหมดทุกคน แม่น แต่ด้วยภาวะดิ้นรน ด้วยภาวะดิ้นรนก็ตัดสินใจที่จะไปให้ได้ เพราะว่าตั้งใจมาแล้วว่าสิเข้าถ้ำเนาะ วันนี้ บุญเอ บุญเอ สบายดี สบายดีบุญเอ วันนี้พอทุกคนมีลางสังหรณ์เนี่ย แต่ด้วยภาวะดิ้นรนทุกคนก็เข้าไปเนาะ ว่าแล้วก็ไปติดเนี่ยฮะ ในส่วนตัวแล้ว ที่ว่าเวลาเข้าถ้ำในก่อนที่มันจะเกิดเหตุเลย รู้สึกว่ามีคนเบิ่งตลอดแม่นบ่ มี เราเคยได้ยินเสียงหยังแปลกๆ บ่ เสียงแปลกๆ นี่ มันเงียบ เสียงหลอนในหูมีบ่ อันนี้ หรือว่าน้องคิดเองก็อย่าเนาะ แต่ว่าสำหรับน้องเข้าไปเฮ็ดแต่ละเทื่อ คือบ่มีคนมองอยู่ตลอด สัญชาตญาณของน้องเลย ฮู้ว่ามันแบบ มันมีแบบแนวแปลกๆ แล้วอยู่ในหั่น แล้วก็ซุมเขาสิเข้าไปติดนี่ก็คือกัน แบบน้องก็อยากไป แต่ว่ามันมีลางสังหรณ์บ่ให้ไป มื้อนั้นมีหมู่ลงมาหลิ้นอยู่ในเฮือนน้อง เขาก็ชวนไปอยู่ แต่ว่าน้องบ่ได้ไป เพราะว่าน้องกินเบียร์อยู่เฮือน มันก็เป็นแนวนั้นเลย ที่แท้แล้วนี่ คันน้องบ่กินเบียร์น้องไปแล้วมื้อนี้ มันเป็นแนวนี้ครับ แล้วเคยเห็นเงาดำๆ มาแล่นผ่านตัดหน้าในถ้ำบ่ อันนี้ยังบ่เคย แต่เสียงนี่ก็บ่เคยได้ยิน แม่น ให้รู้สึกได้ว่ามีการถูกมอง ถูกจับตามองอยู่ตลอด แม่น รู้สึกย้านบ่ ก็เกร็งๆ อยู่ แล้วคนอื่นเขาเคยเว้าสู่ฟังบ่ว่า พอแต่เข้าไปในหั่นแล้วเขาเจออิหยังแปลกๆ อันนี้ก็น้องก็บ่ฮู้คือกัน เพราะว่าทีมน้องมีอยู่สี่คน ไปแต่ละเทื่อ เป็นจั่งใดทุกคนได้ฟังแล้วพวกเจ้าฮู้สึกแนวใดเกี่ยวข้องกับเรื่องนี้ ถ้ำแห่งนี้นี่มันบ่เป็นเรื่องธรรมดา มันบ่แม่นถ้ำธรรมดา ตุนตายเพิ่นบอกว่าเพิ่นเข้าไปหลายรอบ หลายครั้งหลายคราวแล้ว มันมีผีอยู่นั่นหลายกลุ่ม ทั้งนอกถ้ำเป็นกลุ่มหนึ่ง ทั้งในถ้ำเป็นอีกกลุ่มหนึ่ง และคนที่เข้าไปหาแฮ่เงินแฮ่คำ หาสิ่งของที่มีมูลค่าอยู่ในหั่น หลายคนก็ฮู้โตดี เพราะทุกคนบ่ได้เข้าไปครั้งทำอิด เข้าไปหลายครั้ง เอาออกมาขายหลายคราว ทุกคนฮู้ดีว่าอยู่ทางในนั่น มันบ่มีเพียงแต่แฮ่ มันบ่มีเพียงแต่ตัวจงตัวเจีย มันมีสิ่งที่มองบ่เห็น เข้าไปนี่นอกจากจะเสี่ยงน้ำท่วมแล้ว จะเสี่ยงดินถล่มแล้ว ต้องไปเสี่ยงกับสิ่งที่มองบ่เห็น อาจจะไปบังตา อาจจะเฮ็ดให้ออกมาบ่ได้ หลายครั้งต่อหลายคราว แต่ก็พากันรอดออกมาได้ รอดออกมาได้โดยอย่างความปลอดภัย แต่ว่าครั้งนี้นี่นะ เพิ่นน่าจะบ่ให้เอาแล้ว สิ่งที่มองบ่เห็นมักเป็นแบบซี้ได๋ คันเฮาไปด้วยความบริสุทธิ์ใจ ไปขอหาอยู่หากินด้ามข้าวสองข้าว ด้ามข้างสองค่ำ เพิ่นให้ได๋ แต่คันไปหาเพื่อเฮ็ดธุรกิจ เฮ็ดใหญ่ขึ้น ใหญ่ขึ้น ใหญ่ขึ้น สิ่งเหล่านี้มักจะจัดการคนที่มีความโลภมากโลภา ท่านผู้ชม อันนี้คือความเชื่อส่วนบุคคล จะเชื่อก็เชื่อ บ่เชื่อก็แล้วแต่ใจ อันนี้คนที่อยู่ในเหตุการณ์ คนที่ประสบเหตุมาเล่าสู่ฟัง หลายคนเห็นแล้ว พวกเจ้ามีความรู้สึกแนวใด สามารถแลกเปลี่ยนบทเรียนประกอบความคิดความเห็นได้ทางใต้คอมเมนต์ ฝากคลิปนี้เอาไว้ ให้กดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี